Hi everyone, welcome back my channel. Today, home remedy for dry cough video. గోరింత దగ్గు తగ్గడానికి డాక్టర్లు, వైద్య నిపుణులు లేదా కెమిస్ట్రీ మీకు దగ్గరలో లేనప్పుడు ఇంట్లోని గోరింత దగ్గు తగ్గడానికి రెండు ఇంగ్రీడియంట్లతో ఏ విధంగా తయారు చేసుకోవాలో అంటే ఆ రెండు ఇంగ్రీడియంట్లు చూడండి. మీకు మెంతల్ క్రిస్టాల్ తెల్లగా ఉంటాయి సక్రి మాదిరిగా, అవి తెచ్చి ఇంట్లో పెట్టుకోండి. అవి వద్దు అంటే మీరు మెంతల్ పేస్ట్ అంటే కుదిన ఆకుల రసం కానీ లేదా ఆకుల పేస్ట్ని కానీ 2 టేబుల్ స్పూన్లు తీసుకోండి. తర్వాత అల్లం పేస్ట్ని కానీ అల్లం రసానికి కానీ 2 టేబుల్ స్పూన్లు తీసుకొని 100 ml నీటిలో బాగా మరిగించి ఒక 100 ml నీళ్ళు దాంట్లోకి 2 ఇంగ్రీడియంట్లు కలిపేసి మీరు వడపోసుకొని ఇది అంతా కలిపేసి బాగా హీట్ చేసి ఒక 5 నిమిషాల వరకు తర్వాత వడపోసుకొని పొద్దున్న 100 ml, మధ్యాహ్నం 100 ml, రాత్రికి 100 ml తీసుకుంటే చాలు. డ్రై కఫ్ అంతా తగ్గిపోతుంది అనమాట. మీకు డ్రై కఫ్ తగ్గడమే కాకుండా ఎదలో కానీ ఏదైనా అక్కడ అడ్డం ఉన్నా కూడా మీకు క్లియర్ అయిపోతుంది. అంతా చెస్ట్ అంతా క్లియర్ అయిపోయి బ్రీతింగ్ అంతా చాలా ఫ్రీగా వస్తుంటుంది అనమాట. గొంతులో గరగరలు ఏముండవు. తర్వాత మీకు స్టఫీ నోస్ ఉన్నా సరే క్లియర్ అవుతుంటుంది. అంటే మీకు డాక్టర్ ఇచ్చే సిరప్ డ్రై కఫ్కి సపరేట్ ఇస్తాడు, వెట్ కఫ్కి సపరేట్. తడి దగ్గు ఉంటే డాక్టర్ మీకు ఏ విధంగా ఇస్తాడంటే టర్బుటలిన్ మరియు క్లోరోపెనమిన్ మల్లెట్ సిరప్ ఇస్తాడు. అదే గోరింత దగ్గు ఉన్నప్పుడు ఏ విధంగా ఇస్తాడు? క్లోరోపెనమిన్ మల్లెట్, డెక్స్ట్రోమెథర్పెన్ సిరప్ ఇస్తాడు. అంటే డాక్టరు మీకు తడి దగ్గుకు వేరే, గోరింత దగ్గుకు వేరే ఇస్తాడు. కానీ ఇది ఏం చేస్తుందంటే నేను చెప్పే ఈ జింగర్ అండ్ మెంతల్ పేస్ట్ యొక్క వేడి నీళ్ళలో కలిపి మీరు 100 ml నీరుని వడపోసి తాగినప్పుడు ఇది వెట్ అండ్ డ్రై కఫ్కు రెండింటికి పనికొస్తుంది. కాబట్టి మీ కెమ్ము దగ్గు ఏది ఉంది అనేది మీరు ఆలోచించుకోకుండా డ్రై కఫ్ ఉండేవాళ్ళు, వెట్ కఫ్ ఉండేవాళ్ళు కూడా తీసుకోవచ్చు. స్టఫీ నోస్ ఉండేవాళ్ళు కూడా తీసుకోవచ్చు. అంటే కొద్దిగా ముక్కులో కారి దగ్గు ఉన్నప్పుడు, కొద్దిగా ముక్కులో చీమిడి ముక్కు ఉన్నా కూడా మీరు దీన్ని తీసుకుంటే అంతా ఉపశమనం అవుతుందన్నమాట. కాబట్టి ముఖ్యంగా డ్రై కఫ్కి వస్తుంది. మీరు అకస్మాత్ మీకు డ్రై కఫ్, వెట్ కఫ్ అనేది కన్ఫ్యూజ్లో ఉన్నప్పుడు దీన్ని తాగండి, అంతా ఉపశమనం అవుతుందన్నమాట. సైడ్ ఎఫెక్ట్స్ ఉండదు కాబట్టి. అప్పుడప్పుడు మీరు రాత్రిపూట ఈ డ్రై కఫ్కు హోమ్ మేడ్ మెడిసిన్స్ మీరు తీసుకున్నప్పుడు డ్రై కఫ్కు మీరు రాత్రిపూట వేడి నీళ్ళు కాపడం పెట్టుకున్నా కూడా చాలా మంచిదన్నమాట. ఒకరోజు తర్వాత ఒకరోజు వేడి నీళ్ళు కాపడం పెట్టుకోవాలి. రెగ్యులర్గా తీసుకోకూడదు. వేడి నీళ్ళు తాగుతూ కొద్దిగా ఎక్సర్సైజ్ చేస్తూ వేడి నీళ్ళు కాపడం పెట్టుకుంటూ ఈ హోమ్ మేడ్ డ్రై కఫ్ని రోజుకు 3 సార్లు 100 ml నీళ్ళు తీసుకుంటే చాలు, అంతా క్లియర్గా తగ్గిపోతుంది అనమాట డ్రై కఫ్ అంతా. Thank you very much.